밤 3시 위층에서 들려오는 발소리가 멈추지 않았고 나는 그날 알게 되었습니다. 위층에는 아무도 살지 않는다는 것을. 저는 서울에서 직장을 다니는 평범한 회사원입니다. 작년 3월 회사 근처로 이사를 결정했고 발품을 팔아찾은 곳이 바로 이 원룸이었습니다. 역에서 도보 5분 거리, 깔끔한 인테리어에 관리비까지 저렴했습니다. 부동산 사장님은 친절했고 계약은 순조롭게 진행되었습니다. 다만 한 가지, 사장님이 계약서에 도장을 찍으며 말했습니다. 층간소음에 예민하신 분은 좀 힘드실 수도 있다고요. 건물이 오래되어서 소리가 잘 들린다고 했습니다. 저는 별 생각 없이 고개를 끄덕였습니다. 어차피 낮에는 회사에 있고 밤에는 피곤해서 금방 잠들 테니까요. 이사한 첫날 밤은 고요했습니다. 짐 정리에 지쳐 씻지도 않고 침대에 쓰러졌고 아침 알람 소리에 눈을 떴습니다. 출근 준비를 하면서도 특별한 소음은 들리지 않았습니다. 오히려 너무 조용해서 신기할 정도였습니다. 첫 주는 그렇게 평온하게 지나갔습니다. 퇴근 후 집에 돌아오면 간단히 저녁을 먹고 씻고 휴대폰을 보다가 잠들었습니다. 위층에서는 가끔 텔레비전 소리나 발소리가 들렸지만 신경 쓸 정도는 아니었습니다. 저도 생활 소음을 내니까 서로 불편하지 않은 선에서 이해하면 된다고 생각했습니다. 문제는 이사한 지 2주쯤 지난 어느 날 밤부터 시작되었습니다. 그날은 유난히 야근이 길었습니다. 집에 도착한 시간이 밤 11시가 넘었습니다. 간단히 라면을 끓여 먹고 침대에 누웠는데 위층에서 쿵쿵거리는 소리가 들렸습니다. 처음에는 그러려니 했습니다. 누군가 늦게 귀가해서 짐을 정리하는 소리겠거니 생각했습니다. 하지만 소리는 멈추지 않았습니다. 쿵쿵쿵. 일정한 간격으로 반복되는 무거운 발소리였습니다. 마치 같은 자리를 계속 밟고 있는 것 같았습니다. 시계를 확인했습니다. 자정이 넘었습니다. 이 시간에 저렇게 큰 소리를 내는 건 좀 심하다 싶었지만 첫날이니까 넘어가기로 했습니다. 귀마개를 끼고 이불을 머리까지 뒤집어 쓰고 잠을 청했습니다. 그런데 이상했습니다. 귀마개를 했는데도 그 소리가 들렸습니다. 아니, 들린다기보다는 느껴졌습니다. 쿵쿵쿵. 진동이 천장을 타고 제 침대까지 전해지는 것 같았습니다. 결국 그날 밤은 거의 잠을 이루지 못했습니다. 다음날 출근길에 엘리베이터에서 위층 사람을 만나면 조심스럽게 말해봐야겠다고 생각했습니다. 그런데 위층 사람을 마주친 적이 없었습니다. 5층에 사는 저는 6층 주민을 한 번도 본 적이 없었습니다. 엘리베이터에서도 복도에서도 현관문 앞에서도요. 그냥 운이 안 맞는 건가 싶었습니다. 관리실에 전화해서 층간소음 문제를 상담하려다가 괜히 예민한 사람으로 보일까봐 그만뒀습니다. 아직 한두 번밖에 안 된 일인데 너무 민감하게 구는 것 같았습니다. 하지만 그날 밤도 그 다음날 밤도 소리는 계속되었습니다. 매번 비슷한 시간이었습니다. 밤 11시에서 12시 사이에 시작해서 새벽 2, 3시까지 이어졌습니다. 쿵쿵거리는 발소리, 무언가를 끄는 듯한 소리, 가끔은 무거운 물체가 바닥에 떨어지는 둔탁한 소리까지 들렸습니다. 처음에는 화가 났습니다. 도대체 저 시간에 뭘 하는 거지? 이사라도 하는 건가? 하지만 일주일이 지나도 소리는 멈추지 않았고 화는 점점 불안으로 바뀌었습니다.
수면 부족이 쌓이면서 업무에도 지장이 생기기 시작했습니다. 회의 중에 졸았고 상사에게 주의를 듣기도 했습니다. 더 이상은 안 되겠다 싶어서 관리실에 전화했습니다. 관리 아저씨는 친절하게 응대해 주셨습니다. 6층 호수를 알려주시면 주에 전달하겠다고 했습니다. 저는 제 호수를 말하며 바로 위층이라고 했습니다. 603호라고요. 전화기 너머로 잠시 침묵이 흘렀습니다. 그리고 관리 아저씨가 조심스럽게 물었습니다. 603호요? 제가 다시 한번 확인했습니다. 네, 제가 503호인데 바로 위층이잖아요. 또 침묵이 흘렀습니다. 관리 아저씨의 목소리가 미묘하게 변했습니다. 손님, 603호는 지금 비어 있습니다. 한 6개월째 공실이에요. 순간 등골이 서늘해졌습니다. 뭐라고요? 제가 되물었습니다. 관리 아저씨는 다시 한번 말했습니다. 603호는 현재 입주자가 없습니다. 전 입주자가 작년 8월에 나가신 후로 쭉 비어 있어요. 내부 수리가 필요해서 아직 새 세입자를 받지 않고 있거든요. 제 머릿속이 하얘졌습니다. 그럼 제가 매일 밤 들었던 그 소리는 뭐란 말입니까? 관리 아저씨는 잠시 뜸을 들이더니 말했습니다. 혹시 다른 층 소리가 울려서 들린 거 아닐까요? 건물이 오래되어서 소리가 이상하게 전달될 수도 있고요. 그럴 수도 있겠다 싶었습니다. 저도 그렇게 믿고 싶었습니다. 전화를 끊고 천장을 올려다 봤습니다. 낮에 보는 천장은 그저 평범한 흰색 천장이었습니다. 특별할 것 없는 원룸의 천장이었습니다. 이성적으로 생각해보니 다른 층의 소리가 구조상 제 집으로 전달되는 게 맞는 것 같았습니다. 마음을 가라앉히고 그날 저녁을 보냈습니다. 하지만 그날 밤 소리는 어김없이 들려왔습니다. 쿵쿵쿵. 이번에는 더 선명했습니다. 분명히 위층에서 나는 소리였습니다. 저는 침대에서 일어나 천장을 빤히 쳐다봤습니다. 소리는 제 방 정확히 위쪽에서 들렸습니다. 제가 움직이면 소리도 따라 움직이는 것 같았습니다. 거실로 가면 거실 천장에서, 화장실로 가면 화장실 천장에서 들렸습니다. 다른 층 소리라는 설명으로는 이해가 되지 않았습니다. 용기를 내서 6층으로 올라가 보기로 했습니다. 시계를 보니 자정이 조금 넘은 시각이었습니다. 복도는 조용했습니다. 비상계단을 통해 6층으로 올라갔습니다. 603호 앞에 섰습니다. 현관문은 낡았고 우편함에는 광고 전단지가 가득했습니다. 오랫동안 사람이 살지 않은 집의 모습이었습니다. 귀를 문에 바짝 갖다 댔습니다. 안에서는 아무 소리도 들리지 않았습니다. 완전히 고요했습니다. 혹시나 해서 초인종을 눌러봤습니다. 딩동. 오래된 초인종 소리가 공허하게 울렸습니다. 아무 반응이 없었습니다. 다시 한번 눌렀습니다. 여전히 반응이 없었습니다. 안도의 한숨을 쉬려는 순간 안에서 소리가 들렸습니다. 쿵. 무언가 무거운 것이 바닥에 떨어지는 소리였습니다. 심장이 쿵 내려앉았습니다. 분명히 안에서 난 소리였습니다. 다시 귀를 문에 갖다 댔습니다. 그리고 들렸습니다. 천천히 무겁게 누군가 문 쪽으로 걸어오는 발소리가. 저는 뒤도 돌아보지 않고 계단을 내려갔습니다. 숨이 턱까지 차올랐지만 멈추지 않았습니다.
제 집 현관문을 열고 들어가 문을 잠갔습니다. 심장이 터질 듯 뛰었습니다. 분명히 사람이 없다고 했는데, 분명히 공실이라고 했는데 안에 누군가 있었습니다. 그날 밤은 한숨도 자지 못했습니다. 불을 다 켜놓고 침대에 앉아 천장만 쳐다봤습니다. 소리는 계속되었습니다. 이전보다 더 크게, 더 자주 들렸습니다. 쿵쿵거리는 발소리 사이로 낮게 무언가 끄는 소리도 들렸습니다. 마치 무거운 짐을 질질 끄는 것 같았습니다. 다음 날 아침 부동산에 전화했습니다. 사장님께 층간소음 문제를 이야기했습니다. 그런데 위층이 공실이라고 하더라고요. 사장님은 잠시 침묵하더니 말했습니다. 아, 그 집이요. 특별한 이유로 비워둔 집이라고만 했습니다. 제가 물었습니다. 무슨 일이 있었나요? 사장님은 대답을 피했습니다. 그냥 수리가 필요해서 그렇다고만 했습니다. 하지만 목소리에서 뭔가 숨기는 게 느껴졌습니다. 저는 그날 회사를 조퇴했습니다. 동네 부동산을 직접 찾아갔습니다. 다른 부동산이었습니다. 혹시 603호에 대해 아시냐고 물었습니다. 사장님은 고개를 저었습니다. 그 집은 저희가 관리하는 매물이 아니라서요. 하지만 옆에 있던 직원분이 작게 말했습니다. 아, 거기 작년에 사람 죽었던 데 아닌가요? 공기가 얼어붙었습니다. 사장님이 직원을 째려봤지만 이미 늦었습니다. 저는 더 자세히 물었습니다. 직원분은 난처한 표정을 지었지만 천천히 말했습니다. 정확한 건 모르겠는데 작년 여름에 그 집에서 변사 사건이 있었다고 들었어요. 혼자 사시던 분이 집에서 돌아가신 걸 한참 뒤에 발견했다고. 그 이후로 빈집으로 남아있는 거로 알아요. 집으로 돌아오는 길이 멀게만 느껴졌습니다. 머릿속이 복잡했습니다. 위층에서 누군가 죽었다. 그리고 그 이후로 공실이다. 제가 매일 밤 듣는 소리는 그럼 대체 뭐란 말인가? 합리적으로 생각하려 했습니다. 아마 건물 구조상의 문제일 거라고, 다른 층 소리가 울려서 들리는 거라고 스스로를 설득했습니다. 하지만 어젯밤 603호 문 앞에서 들었던 그 발소리를 부정할 수 없었습니다. 집에 도착했습니다. 해는 아직 중천에 떠 있었습니다. 낮에는 괜찮을 거라고 생각했습니다. 하지만 현관문을 열고 들어서는 순간 공기가 달랐습니다. 냉기가 느껴졌습니다. 창문을 다 닫아놨는데도 어딘가에서 찬바람이 불어오는 것 같았습니다. 거실로 들어갔습니다. 모든 게 제가 출근할 때 그대로였습니다. 하지만 뭔가 이질적이었습니다. 설명할 수 없는 불편함이 공간을 가득 채우고 있었습니다. 천장을 올려다 봤습니다. 낮의 천장은 여전히 평범했습니다. 하얀 벽지, 작은 조명 그뿐이었습니다. 하지만 저는 알 수 있었습니다. 저 위에 뭔가 있다는 것을, 누군가 있다는 것을, 지켜보고 있다는 것을. 그날 저녁 일찍 잠자리에 들었습니다. 피곤했지만 잠이 오지 않았습니다. 시계를 보니 10시가 조금 넘었습니다. 평소 소리가 시작되는 시간까지 아직 1시간 정도 남았습니다. 불을 끄고 누웠습니다. 어둠 속에서 천장을 바라봤습니다. 눈이 어둠에 적응하면서 천장의 윤곽이 보이기 시작했습니다. 그때였습니다. 쿵. 평소보다 이른 시간이었습니다.
소리가 시작되었습니다. 쿵쿵쿵. 하지만 뭔가 달랐습니다. 소리가 더 가까웠습니다. 더 선명했습니다. 마치 천장이 아니라 제 방 안에서 나는 것 같았습니다. 식은땀이 흘렀습니다. 일어나서 불을 켜야겠다고 생각했지만 몸이 움직이지 않았습니다. 쿵쿵거리는 소리가 점점 가까워졌습니다. 아니, 내려오고 있었습니다. 천장에서 벽으로, 벽에서 바닥으로. 무언가 제 방으로 들어오고 있었습니다. 온몸에 소름이 돋았습니다. 이불을 머리까지 뒤집어 썼습니다. 눈을 꼭 감았습니다. 아무것도 아니라고, 그냥 소리일 뿐이라고 되뇌었습니다. 하지만 느껴졌습니다. 누군가 제 침대 옆에 서 있었습니다. 숨소리가 들렸습니다. 거칠고 무거운 숨소리였습니다. 이불 너머로 전해지는 냉기가 뼈속까지 스며들었습니다. 움직이면 안 된다고 본능이 말했습니다. 절대 이불을 걷으면 안 된다고. 시간이 얼마나 지났는지 모르겠습니다. 영겁 같은 시간이 흘렀습니다. 그리고 갑자기 모든 게 멈췄습니다. 소리도 숨소리도 냉기도 조용해졌습니다. 완벽한 침묵이었습니다. 천천히 이불을 걷었습니다. 아무것도 없었습니다. 방에는 저 혼자였습니다. 하지만 뭔가 달라진 게 있었습니다. 천장을 올려다 봤습니다. 조명 옆 천장 벽지에 무언가 적혀 있었습니다. 분명 어제까지는 없었던 글씨였습니다. 검은색으로 쓰여진 글씨. 가까이 다가가 읽었습니다. 나가. 두 글자였습니다. 다음날 이사를 결정했습니다. 계약 위반이니 뭐니 따질 상황이 아니었습니다. 부동산에 전화해서 당장 나가겠다고 했습니다. 사장님은 한숨을 쉬더니 알겠다고 했습니다. 사실 예상했다는 듯한 반응이었습니다. 제가 물었습니다. 왜 말씀해주지 않으셨어요? 위층에서 그런 일이 있었다는 걸. 사장님은 말했습니다. 말했으면 계약하셨겠어요? 법적으로 고지 의무는 해당 호수에만 있지 아래층까지는 아니거든요. 짐을 쌌습니다. 많지 않았습니다. 한 달도 안 돼서 나가는 거니까요. 짐을 싸는 내내 천장을 의식했습니다. 위에서 누군가 지켜보고 있는 것 같았습니다. 빨리 나가야 한다는 생각뿐이었습니다. 이사 전날 밤이었습니다. 마지막 밤이었습니다. 짐은 다 쌌고 침낭만 깔아놓았습니다. 이 밤만 버티면 된다고 생각했습니다. 하지만 그날 밤 소리는 그 어느 때보다 심했습니다. 쿵쿵거리는 소리가 집 전체를 뒤흔들었습니다. 벽이 흔들리고 바닥이 울렸습니다. 뭔가 화가 난 것 같았습니다. 제가 떠나는 걸 알고 있는 것 같았습니다. 새벽 3시쯤이었습니다. 갑자기 모든 소리가 멈췄습니다. 정적이 흘렀습니다. 그리고 제 휴대폰이 울렸습니다. 누군지 모르는 번호였습니다. 전화를 받았습니다. 여보세요? 제 목소리가 떨렸습니다. 전화기 너머로 숨소리만 들렸습니다. 거칠고 무거운 숨소리. 어젯밤 들었던 바로 그 숨소리였습니다. 전화를 끊었습니다. 손이 덜덜 떨렸습니다. 다시 전화가 왔습니다. 또 같은 번호였습니다. 이번에는 받지 않았습니다. 하지만 전화는 계속 울렸습니다. 10번, 20번 그 이상. 결국 전화기를 꺼버렸습니다.
그때 현관문을 두드리는 소리가 들렸습니다. 똑똑똑. 천천히 규칙적으로. 누군가 문 밖에 서 있었습니다. 현관 쪽을 바라봤습니다. 문틈으로 그림자가 보였습니다. 누군가 서 있었습니다. 똑똑똑. 노크 소리가 계속되었습니다. 문을 열어달라는 신호였습니다. 저는 침낭 속에 웅크렸습니다. 움직이지 않았습니다. 숨도 크게 쉬지 않았습니다. 노크 소리는 점점 세졌습니다. 쾅쾅쾅. 문이 흔들렸습니다. 부서질 것 같았습니다. 그리고 갑자기 멈췄습니다. 침묵이 흘렀습니다. 긴 침묵이었습니다. 혹시 가버린 걸까? 조심스럽게 고개를 들었습니다. 그때 들렸습니다. 현관문 잠금 장치를 돌리는 소리가 찰칵찰칵. 누군가 밖에서 문을 열려고 하고 있었습니다. 다음날 아침 해가 뜰 때까지 기다렸습니다. 동이 트자마자 집을 나왔습니다. 뒤도 돌아보지 않았습니다. 그렇게 그 집을 떠났습니다. 지금은 다른 곳에서 살고 있습니다. 하지만 가끔 밤이 되면 생각합니다. 그날 밤 문을 열려던 건 누구였을까? 603호에서 죽은 그 사람이었을까? 아니면 다른 무언가였을까? 그리고 가장 무서운 건 아직도 가끔 전화가 온다는 겁니다. 그날 밤과 똑같은 번호에서요. 저는 절대 받지 않습니다. 하지만 전화가 올 때마다 알 수 있습니다. 저를 아직도 찾고 있다는 것을. 왜인지는 모르겠습니다. 제가 뭘 잘못한 건지, 아니면 단순히 그곳에 살았다는 이유만으로도 충분했던 건지. 한 가지 확실한 건 그 원룸에는 다시는 들어가지 않을 거라는 겁니다. 설령 세상에 모든 돈을 준다 해도요. 그곳에는 뭔가 있습니다. 죽었지만 떠나지 못한 무언가가. 그리고 그것은 아직도 누군가를 기다리고 있습니다. 여러분도 원룸을 구할 때 조심하세요. 너무 싸고 좋은 조건이면 한 번쯤 의심해 보세요. 왜 이렇게 싼지, 왜 오래 비어 있었는지. 그리고 무엇보다 밤에 위층에서 소리가 들린다면 그 위층이 공실이 아닌지 꼭 확인해 보세요. 늦기 전에요. 저처럼 후회하지 않으려면 말입니다.